สองดอกพี่น้อง สองดอกจ้ะ คู่กัน ลองส่องดูพี่น้อง กำลังงามๆ คู่กันลองส่องอยู่ โอ้ย คืองาม กำลังอ่อนๆ อวบๆ เลยพี่น้อง มาพ้อเห็ดมันปูพี่น้อง เห็ดมันปู ออกเป็นจุ่มอยู่ แต่ก็บ่ดอกใหญ่ปานใดพี่น้อง ก็พอเอาได้อยู่เนาะ เอาได้เป็นบางดอกพี่น้อง เบี้ยน้อยๆ ก็เต็มอยู่พี่น้อง พี่ เนี่ย ดอกเห็ดมันปูจ้ะ นี่ สองดอกนี่ก็เอาได้อยู่ดอกพี่น้อง ได้เป็นก็บ่หลายดอก ได้อยู่ พอได้อยู่ดอกพี่น้องนี่ ทางพี้แม่นเบิดเด้อพี่น้องนี่ คันแม่นฝนตกมาอีกเรื่อยๆ สิได้เก็บอีกอยู่เด้อนี่ แม่นไปเบิดแล้วพี่น้องพุ้น เหลืองๆ แม่นเบิดแล้วจ้ะนี่ เนี่ย เก็บเห็ดมันปูก่อนพี่น้อง จ้า สวัสดีจ้า พ่อแม่พี่น้องสุกูสุคนเนาะจ้า ผู้อยู่เมืองไทยแล้วก็ทางเมืองนอก มื้อนี้ก็เลิกงานค่ำๆ พี่น้อง ก็แวะมาเบิ่งป่า สวนป่าเฮาเคยเก็บแล้วเนาะ เพราะว่าแต่ว่าป่านี้คนมาเก็บหลายหลายพี่น้อง ย่างสวนกัน ว่าหั่นก็ฝรั่งสองคน พาหมาย่างมาขี้มาเยี่ยว เขาเจ้าก็เก็บไปนำเนาะพี่น้องเนาะ ก็เทิงคนไทย เทิงฟิลิปปินส์ เทิง โอ้ สารพัดฝรั่งพี่น้อง เก็บหลายบ่ทันเนาะ เห็ดขึ้นบ่ทันพี่น้อง แต่ว่าก็พอมาหาเลาะเบิ่ง เพียงได้จักแกงนั่นล่ะพี่น้องเนาะ ช่วงนี้ก็เห็ดออก ผู้ใดก็อยากกินก็นั่นล่ะพี่น้อง คันจั่งใดก็ไปเบิ่งเนาะจ้า ว่าสิได้จักแกงบ่มื้อนี้เนาะ ไปพี่น้องไปหาเห็ดกันจ้า พี่น้องเอ้ย ครึ้มมื้อนี้ ฝนคือสิตกนี่ล่ะพี่น้อง เบิ่งพี่น้องเอ้ย ดอกแรกแหกหมานจ้ะ ดอกตุ๊ปุอยู่พี่น้อง เก็บอยู่ในป่าสน ปาดขาเบิ่งเนาะจ้ะ ขาอยากเสียแหน่อยู่ดอกพี่น้องในป่าสนเนาะ เพราะว่ามันกะซุ่ม มันซุ่มอะนะพี่น้อง ได้แต่ดอกมันละเบิ่งทรงเอา ดอกก็เอาพี่น้อง ได้อยู่คำหนึ่งนี่ล่ะพี่น้อง แต่อยากหัว เนาะ ไปหาเบิ่งต่อพี่น้อง สองดอกพี่น้อง สองดอกจ้ะ คู่กัน ลองส่องดูพี่น้อง กำลังงามๆ คู่กันลองส่องอยู่ โอ้ย คืองาม กำลังอ่อนๆ อวบๆ เลยพี่น้อง กันพี่น้อง ถืกกินขาอยู่จ้ะ บ่เป็นหยังดอกเนาะ เนี่ย ตัดขาก่อนพี่น้อง ตัดขาแมงกินออกก่อนพี่น้อง โอ้ ดอกอ่อนดีดอกพี่น้อง ดอกอ่อนดีคักอยู่ ช่วงนี้เก็บก็สิได้ดอกประมาณนี้ล่ะพี่น้อง หลายเนาะ เพราะว่าเห็ดมันกำลังขึ้นจ้ะ เห็ดกำลังขึ้น ตัดหม่องแมงกินออกพี่น้อง ซุมที่ออกก่อนหน้านี้มันก็เสียแก่ แต่ว่ามันยังบ่ทันได้มีดอกแก่พี่น้อง คนมาเก็บก่อน ปาดออกเบิดล่ะพี่น้อง ให้มันเหลือตั้งแต่หม่องสิกินได้เนาะ เอาเฉพาะที่สิกินได้พี่อะ เฮาสิเก็บไปเรื่อยๆ อยู่พี่น้อง อยู่ในใต้อันขี้ดินกำลังหัวสิพ่นแม่นบ่นี่พี่น้อง อีกซองว่ามันสิแม่นเด้อพี่น้อง ขาวๆ ดอกอ่อนมันนี่ แม่นอยู่ล่ะพี่น้อง ตุ๊ปุอยู่ กำลังสิพ่นขี้ดิน ขาวๆ พี่น้อง ขาก็สวยอยู่พี่น้องเอ้ย ขาก็สวยงามอยู่ แกงกำลังแซ่บๆ นี่ละ นอนพี่น้อง อันนี้พามาป่าสนอีกป่าหนึ่งเด้อพี่น้อง ป่านี่หัวตะขึ้น สิบอก มันมีดอกไงเนาะพี่น้อง ก็สิประมาณนี้ล่ะจ้ะ ตอนหัวตะขึ้นเนาะ นี่ดอกตุ๊ปุติปิจังซี้พี่น้อง ตัวนี้อยากเป็นล่าอยู่ คันเป็นล่าก็คือตัดออกเบิดเนาะจ้ะ เพราะว่าเอาไปแล้วก็กินบ่ได้พี่น้อง ได้แต่ดอกมันนี่ล่ะ คำหนึ่งพี่น้อง สองคำ เห็ดเผิ้งเกาลัดพี่น้อง ดอกบักใหญ่นะ เผิ้งเกาลัดเนาะพี่น้องนี่ ดอกบักใหญ่ส่ำเผิ้งอัน เผิ้งใหญ่อะโลด ดอกใหญ่คัก ปาดเบิ่งเด้อพี่น้อง โอ้ ดอกบักใหญ่เลยพี่น้อง แต่ว่าแข็งดีๆ เด้ เฮ้ย เฒ่าเลย แต่ว่าแข็งดีๆ เด้อ ดอกบักใหญ่เลย เผิ้งเกาลัดพี่น้อง มาพ้อเห็ดมันปูพี่น้อง เห็ดมันปู ออกเป็นจุ่มอยู่ แต่ก็บ่ดอกใหญ่ปานใดพี่น้อง ก็พอเอาได้อยู่เนาะ เอาได้เป็นบางดอกพี่น้อง เบี้ยน้อยๆ ก็เต็มอยู่พี่น้องพี่ เนี่ย ดอกเห็ดมันปูจ้ะ สองดอกนี่ก็เอาได้อยู่ดอกพี่น้อง ได้เป็นก็บ่หลายดอก ได้อยู่ พอได้อยู่ดอกพี่น้องนี่ ทางพี้แม่นเบิดเด้อพี่น้องนี่ คันแม่นฝนตกมาอีกเรื่อยๆ สิได้เก็บอีกอยู่เด้อนี่ แม่นไปเบิดแล้วพี่น้องเพิ่น เหลืองๆ แม่นเบิดแล้วจ้ะนี่ เนี่ย เก็บเห็ดมันปูก่อนพี่น้อง มาบ่ทันเขาเจ้าดอก ฮอยเขาเจ้าเก็บเอาแล้วนะพี่น้อง เห็ดเผิ้ง เขาเจ้าหัวตะปาดขาไปใหม่ๆ อยู่ พ้อเห็ดมันปูแล้ว เห็ดมันปูเนี่ยพี่น้อง เดี๋ยวต้องปาดขาทีเดียวเนาะ เก็บกองไว้ก่อนพี่น้อง เดี๋ยวปาดขาทีเดียวจ้ะ มันสิเก็บไว้ซะพี่น้อง กะเทื่อมันใหญ่เนาะนี่ เทื่อมันใหญ่ นี่ นี่สิให้เก็บไว้พี่น้อง เลือกเอาเป็นบางดอกเด้อพี่น้องเด้อ เหลืองๆ นี่จ้ะ จังซี่ก็เอาอยู่พี่น้องนี่ กองไว้ก่อน ดอกอ่อนๆ โอ้ย มาบ่ทันเขาเจ้าพี่น้องเอ้ย เลิกงานมาค่ำเนาะ เขาเจ้าว่าเอาไปก่อนนะเห็ดเผิ้ง ป่านี่บ่ค่อยทันคนดอกพี่น้อง คนมันหลาย ป่าสนนี่ผู้ใดก็ฮู้จักเนาะ คันป่าใหญ่ๆ ไกลๆ ไคอยู่ ป่าบ่มีคนฮู้จักเฮาก็สิได้อยู่เห็ดพี่น้อง คันป่าคนฮู้จักเฮาก็บ่ค่อยทันเพิ่นดอกเนาะ ได้เห็ดมันปูจักหน่อย ไปตื่มกันพี่น้อง เห็ดมันปูนี่ก็แซ่บเนาะ ดอกก็งามจ้ะ ซุมนี้จ่งไว้พี่น้อง เดี๋ยวมันได้เก็บอีกเนาะ แต่คนบ่เห็นก็สิได้เก็บอยู่ อีกจุ่มหนึ่งพี่น้อง เห็ดมันปู ปาดขาก่อนพี่น้อง งั้นได้เป็นเสียในป่าอีกเนาะ ช่วงฝนลงใหม่ๆ ได้หลายเติบเด้อพี่น้อง เห็ดมันปูเนาะ แต่ว่าอีกป่าหนึ่งดอก ได้มาหลายแกงเติบอยู่ เดี๋ยวนี้ก็บ่ค่อยเห็นแล้วพี่น้อง แซ่บๆ มันๆ จ้ะ มาลุ้นดอกนี่พี่น้อง เป็นไดดอกนี่ เป็นตาคือบ่พี่น้อง คือส่งสิได้อยู่แล้วพี่น้อง ดอกบักใหญ่เด้อนี่ก็ได้ นี่ ขาแล้วพี่น้อง ขา พุ่น คันแมงบ่กินก็สิได้หลายเติบเด้อพี่น้อง ดอกนี่ดอกบักใหญ่พี่น้อง มาเบิ่งดูพี่น้องเด้อ โอ้ โอ้ย อ่อนอยู่พี่น้อง ได้อยู่ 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 ได้อยู่พี่น้อง ดอกบักใหญ่ พี่น้องจ๋า ดอกบักใหญ่เด้อพี่น้อง โอ้ ดอกบักใหญ่ เว้าผิดเว้าถูก ปาดขาเบิ่งก่อนพี่น้อง ว่าสิได้บ่เนาะ ปาดขาเบิ่งก่อนพี่น้อง โอ้ ขาอยากเสียอยู่พี่น้อง ขาเสียอยู่ก็ปาดออกให้มันเป็นเสียอยู่นี่ล่ะพี่น้อง ก็ได้อยู่พี่น้อง นั่น ได้หลายอยู่พี่น้อง แต่เสียบ่หลายเนาะ ขาก็ได้ ดอกบักใหญ่พี่น้อง โอ้ หมานๆ ดอกบักใหญ่ ไปต่อจ้ะ ไปต่อ แม่พี่น้องเอ้ย เหยียบข้อเห็ด มุ่นอับยับได้ แม่นี่ เสียดายเด้อวะ เอาไปจักหน่อยพี่น้อง เหยียบดังปุ๊บาดนึง โอ้ย เจ้าก็อยู่ใต้หญ้าข้างนอก พี่น้องเอ้ย เสียดาย เอาไปนำหน่อยหนึ่งพุ้นน่ะ ดอกบักใหญ่เลย เหยียบข้อเพิ่นน่ะ พี่น้องเอ้ย มันอยู่ใต้หญ้ามอดพี่น้อง แนมดีๆ บัดทีนี้พี่น้องเอ้ย แนมดีๆ เห็ดเผิ้งขาลายพี่น้อง ตั้งโคตรหมดอยู่ ดอกดำคือเรืออยู่พี่น้องเอ้ย เบิ่งบักงามเลย ถ่ายรูปก่อนจ้ะ ก่อนพี่น้อง เสียงฝรั่งพาหมามาย่างกะหาเห็ดนำเด้อพี่น้องพุ้น อู้ ดอกนี่ดอกบักงามเลยพี่น้องเอ้ย ขายาวขาดหลาดเลย ปาดออกเลยจ้ะ โอ้ ดอกอ่อนเด้อพี่น้อง ดอกบักใหญ่หนึ่ง อันนี้เห็ดเผิ้งขาลายเนาะจ้ะ ขาลายดอกดำ กินได้แซ่บคือกันพี่น้อง แกงนี่กรุบๆ ดีขนาด มีดอกอ่อนพร้อมเด้อจ้ะ นี่ดอกอ่อนมัน เกี่ยวมันเหยียบหัวมัน สีมันมืดๆ เนาะ เกี่ยวมันเหยียบหัวเพิ่น เดี๋ยวหาเบิ่งต่อพี่น้อง เผื่อมีหมู่อีก พี่น้อง สองดอกหนึ่งอยู่ใต้หญ้ามอดพี่น้อง อยู่เป็นคู่เลย นี่จ้ะ อยู่ใต้หญ้ามอดเป็นคู่เลยพี่น้องจ๋า กำลังอ่อนๆ งามๆ เลยพี่น้อง เพิ่นอยู่เป็นคู่เลยเพิ่น ถ่ายรูปกันนะพี่น้อง ทางนี้คือสิแม่นเขาเจ้าย่างมาบ่ถึงพี่น้อง คือสิแม่นเขาเจ้าย่างมาบ่ถึง อ่ะ ปาดเบิ่งขาพี่น้อง สิได้บ่เนาะ ฝรั่งก็เก็บเห็ดหลายหลายเด้อพี่น้องเอ้ย ตะกี้ฝรั่งบ่เก็บเห็ดเด้อฝรั่ง เดี๋ยวนี้ฝรั่ง โอ้ย เก็บเห็ดคักกว่าคนไทย ขาเสียพี่น้อง ขาเสียก็ปาดถิ่มไปเลยเนาะ ปาดถิ่มไปเลยคันเสียจ้ะ ไปเฮาก็บ่ได้กินเนาะ นั่น ได้ดอกแล้วพี่น้อง ได้ดอกเอาพี่น้อง งามๆ แหม ดอกนี่พี่น้องเอ้ย นี่ โอ้ด ดอกใหญ่คักพี่น้องเอ้ย น่ะ ฮอยแมงกินพี่น้องเอ้ย เบิ่งแหน่ ใหญ่คักใหญ่แน่ ปาดพี่น้อง ปาด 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 สมัยใหญ่คักแท้ดอกนี่พี่น้องเอ้ย พุ้นน่ะ ปื๊ด มาบ่ทันพี่น้อง เฒ่าแล้ว แต่ว่าขามันสิเอาได้บ่น้อพี่น้อง ขามันสิเอาได้บ่ล่ะหึ ปาดเบิ่งขาไว้พี่น้อง ปาด พุ้นน่ะ ขาสิได้อยู่ดอกพี่น้อง แต่ว่าปล่อยเอาแนวซะเนาะ ปาด ดอกนี่แหม เป็นแนวซะพี่น้อง น่ะ เห็นเป็นแนวซะ โอ้ ดอกใหญ่คักเด้อพี่น้อง พุ้นน่ะ โอ้ย หามต่อพิธี กระเทียมมีลูกมันพี่น้อง เนี่ย ดอกน้อยเพิ่นพี่น้อง หนอนกำลังสิมากิน ขอซะเด้อ มีลูกเพิ่น น่ะ แมงก็กินเนื้อละพี่น้อง ได้แต่หัวมัน หัวมันก็เอาเนาะ หัวก็เอาพี่น้อง แมงกำลังสิมากินอีกคน พี่น้องเอ้ย ก็มันดอกใหญ่นี่ก็ใหญ่คักกูเด้นี่ ปาดออกซะ นั่น แต่คำหนึ่งอยู่พี่น้อง นี่ดอกน้อยดอกหนึ่งพี่น้อง ตุปุอยู่นี่ นี่ มันอ่อนอยู่ดอกพี่น้อง ปาดเบิ่งเนาะ ขาดีอยู่ตัวละพี่น้องดอกนี่ ดีอยู่ตัวขา เดี๋ยวเบิดดอกให้พี่น้องดอกนี่ กำลังอ่อนๆ พี่น้อง มีดอกหนึ่งพี่น้อง สองดอกตัวละ อยู่ข้างกัน โอ้ เน่าแล้วพี่น้องเอ้ย ดอกนี้ก็สิได้บ่ดอกมัน เอาแต่ดอกมันล่ะพี่น้อง เพราะว่านี่มันเสียกเน่าแล้วเนาะพี่น้องเนาะ ได้แต่ดอกจ้ะ พี่น้องเอ้ย ตูดปูดอยู่ดอกนี่ โอ้ย ได้อยู่พี่น้อง ได้อยู่ มันอ่อนอยู่ตัวละพี่น้อง เห็นบ่ ขาอ่อนๆ อยู่พี่น้อง โอ้ โอ้ แต่ขาเสียว่ะพี่น้อง ขาอยากเสียหลาย ปาดถิ่มโลด เด็ดแต่ดอกจ้ะ เด็ดแต่ดอกพี่น้อง อุ้ย พี่ พี่น้อง พี่ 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 อยู่ใต้หญ้าพี่น้อง โอ้ย งัดเอา ดอกบักงามเลยพี่น้อง ดอกบักงามเลยเด้อ มันสิอยู่ในเลิกๆ ป่ามอดพี่น้อง คนย่างมาบ่ฮอดเนาะ โอ้ งามอยู่พี่น้อง งามอยู่ เขาท่าแล้วพี่น้อง เขาท่ามันๆ เบิ่งต่อจ้ะ โอ้ พี่น้องเอ้ย ดอกนี่ดอกบักใหญ่ แม่น ฮอยถากกินเด้อพี่น้อง ขอถากเด้อ ตัดขาออก นี่ อันนี้พี่น้อง ดอกบักใหญ่เลยดอกนี่ ดำกึกมึกบักใหญ่เลยพี่น้อง ปาด ปาดขาเบิ่งก่อนพี่น้อง ปาดขาเบิ่งก่อนเนาะ สิได้บ่ล่ะพี่น้อง พี่น้องเอ้ย ถากกินเนาะว่างั้น ปาดออกพี่น้อง อุ้ย พี่น้องเอ้ย ขาบักใหญ่บักตันเลยเด้อ ปาดฮอยถากกินก่อน ออกก่อนพี่น้อง ดอกใหญ่อีหลีพี่น้องเอ้ย ดอกใหญ่บ่ได้แก่เด้อ บ่ได้แก่อยู่พี่น้อง บ่ได้แก่ ได้ถากกินกับปาดออกแล้วเนาะ มันเป็นเสียอยู่นี่ก่อน โอ้ พี่น้องเอ้ย เก็บมันแก่ ขนาดบ่ทันอีกมื้อนึงแก่ นั่น โอ้ แต่ส่ำนี้ก็ได้บักหลายเด้อพี่น้องเอ้ย พุ้นล่ะ ส่ำนี้ก็ได้บักหลายเด้อดอกนี่ พุ้นล่ะ ขนาดปาดออกหลายๆ ยังได้บักหลายเลยพี่น้อง พุ้น ดอกใหญ่คักพันธุ์นี่พี่น้องเอ้ย พันธุ์ใหญ่ ใหญ่คักใหญ่แน่ โอ้ย หาต่อพี่น้อง หาต่อ อยู่ในป่าหกๆ พี่น้อง อยู่ในป่าหกๆ จังซี้เนาะ ใช่ป่ะนี่ โอ้ย แมงกิน ดอกบ่แก่ปานใดดอกพี่น้อง แต่ว่าปล่อยมันเป็นเสียกันเนาะ ขึ้นดอกหนึ่งพี่น้อง เสียบ่ดอกหนึ่งก็ได้ อยู่ในป่าหกแล้วแมงมันกินเบิดเลยพี่น้อง มึงนี่ สิได้บ่ดอกนี่ โอ้ ดอกนี่ก็เน่าพี่น้อง แมงกินหมดเลย อยู่ในป่าหกเนาะพี่น้อง แมงกินหมดเลย พี่น้องเอ้ย ดอกนี่ ตุปุอยู่ โอ้ ขาเป็นตาเสียอยู่พี่น้อง เบิ่งขาเด้อ สิได้ขาบ่เนาะ ขาอยากเสียอยู่พี่น้อง เสีย ในป่าสนนี่เสียอย่างหนึ่งพี่น้อง ขามันเป็นลา ในป่าใหญ่ขาบ่ค่อยเป็นลาเนาะ แต่ว่า ป่าสนนี่ค่อนข้างเป็นลาหลายพี่น้อง มันซุ่มเนาะ พอมันซุ่มแล้วมันบ่ถืกแดดนะพี่น้อง ถืกแดดบ่ดีปานใดมันก็เลยเป็นลาเนาะ ก็เอาส่ำที่เฮาได้ล่ะพี่น้อง นี่จ้ะ พี่น้องเอ้ย สองดอกจ้ะ นี่ดอกหน่อยหนึ่งพี่น้อง ถุงมือขาดเด้อพี่น้อง ย่างบูหลาย นี่ดอกหนึ่ง สองดอกเรียงกันงามๆจ้ะ งามๆพี่น้อง งามๆ ดอกนี้งามเด้อพี่น้องเด้อ นี่ พุ้นดอกหนึ่งแม่นบ่พี่น้อง ว่ามันแม่น นี่ก็แม่นเด้อพี่น้อง นี่ก็แม่นจ้ะ นี่ สามดอกเรียงกันพี่น้อง สามดอกเรียงกันเลยจ้ะ งามๆ เอาดอกนี้ก่อนพี่น้อง อู้ ดอกน้อยก็มีเด้อพี่น้องพี่ โตจ่งไว้เนาะ หนึ่งดอก อู้ ขาพี่น้องเอ้ย มาลุ้นเนาะว่าสิเป็นลาบ่ ดอกใหญ่ขนาดเลยดอกนี้ ดอกที่สามพี่น้อง แมงกินหัวเพิ่นแล้ว โอ้ ขาอยู่เลิกหลายพี่น้อง อู้ แม่ เป็นหยังดอก จ่งไว้ซะ ได้แต่หัวเพิ่น ขามันอยู่เลิกพี่น้อง ขาอยู่เลิกจ้ะ นี่อยู่พี่น้อง ก็พอได้หม่องละนิดละหน่อยตื่มกัน ป่าสนนี่คนหาหลายหลายเด้อพี่น้อง ทั้งคนไทย คนฟิลิปปินส์ ฝรั่ง สารพัด มันก็ บางเทื่อมันก็ขึ้นบ่ทันคนพี่น้อง โอ้ เน่า เป็นลา ถ้าเป็นลาก็ปาดถิ่มพี่น้องเนาะ ก็เป็นเชื้อต่อไป บ่เป็นหยัง นั่นล่ะ ก็ได้อยู่พี่น้อง ปาดดอกมันออกก็ ว่าแมงกินก็ปาดออกเลยเนาะ เป็นลา มันซุ่มมันถึกแล้วนี่ ก็ได้งามอยู่พี่น้อง ดอกใหญ่อยู่เนาะ กำลังอ่อนๆจ้ะ จ้ะพี่น้อง ก็มื้อนี้ก็ได้ยักแกงหน่อยหนึ่งนี่ล่ะพี่น้อง ก็บ่น้อยปานใด ก็อิ่มพุ้นล่ะพี่น้อง ไปสองคนพุ้นล่ะ คันนั่นก็เลยเนาะ เพราะว่าก็พอได้แกงอยู่พี่น้อง ส่ำสิพอได้แกงนี่ล่ะ ส่ำสิหากินหาแกงก็พอได้อยู่ดอกพี่น้องเนาะ แต่ว่าคันสิเก็บเอาไปตากแห้งก็บ่พอดอกพี่น้องมื้อนี้ แต่ว่าก็ได้ จั่งใดก็หมานอยู่ดอกพี่น้อง หาเข้าป่าจั่งใดก็บ่ผิดหวังเนาะจ้ะ จ้ะ จั่งใดก็ฝากกดไลค์กดแชร์ ฝากกดติดตามเป็นกำลังแรงใจให้เด้อจ้ะ จากช่องคนไทยในเดนมาร์ก ไว้เดนมาร์ก สำหรับมื้อนี้ก็สวัสดีจ้า